ބްރިޖް އަޅާ ހުޅުމާލެ ފެރީ ޓާމިނަލްގެ ކިއު ހުސްވުމުން އަހަރެމެންނަށް ހީވީ ކިއުގަ ޖެހުން ދެން އެ ނިމުނީ ކަމަށް. އޮންލައިންކޮށް ފްލެޓަށް ހުށައެޅުން ފެށުމުން ކިއުގެ ބޮލުރިހުމަށް ޕެނެޑޯލް ވެސް ދެވުނީ ކަމަށް. އެކަމަކު، ބަލަ އެހެނެއް ނުވިއޭ. ނުވެސް ވާނެއެއްނު. އެހެން ނޫންތޯ؟ ސަބަބަކީ ދިވެހިންނާ ކިއުއާ ދެމެދު މިއޮތް ހިތާ ހިތުގެ ގުޅުން. ހިދުމަތެއް ތަނަކުން ނުދިނަސް އަހަރެމެން ގޮސް ކިއުގަ ޖެހެން ވާނެ. ޖެހޭ ހިތްވެސް ވާނެ. ދިވެހިންނަށް މާ ގިނައިން ވަގުތުވެސް މިންވަރު ކުރައްވާފަ ވަނީ ވިއްޔަ. އެހާވެސް ކުރާ ހިތްވާ ކަމެއް ވިއްޔާ އެއީ. ޒަމާނީ ވިއުގަތަކާއި ފަސޭހަތައް ހުރިއިރުވެސް އަހަރެމެންނަށް އަދިވެސް ހަމަ އެންމެ އަރާމީ ކިއުއެއްގަ ޖެހި މުޅި ދުވަސް އެގޮތުގަ ދުއްވާލުމެއް ނޫންތޯ؟ އޮފީހުން އެއްޗެއް ބަލާދާން އެ ނަގާ ބްރޭކް މިވަނީ އެއްޕޯޒް ޔޯގާ ހަދާ ދިގު ސެޝަނަކަށް ވިއްޔަ. ކިއު އަކީ ހަގީގަތުގަވެސް ދިވެހިންގެ ވަގުތު ވަރަށް ބޮޑަށް ބޭކާރުކޮށްލާ ކަމެއް. ބައެއްފަހަރަށް ކިއުތައް ދިގުވެ ދުވަސް ބޭކާރުވެގެން ދަނީ ހިދުމަތުގެ ވެސް އެހުންނަ ދޯދިޔާ ކަމަކުން. މިސާލަކަށް، ހޮސްޕިޓަލެއްގެ ކައުންޓަރުން ނަންބަރު ތަރުތީބަކުން ހިދުމަތް ދެމުން ދަނިކޮށް، އެ ތަރުތީބު ފަޅާލާފަ ގޮސް ކައުންޓަރަށް ބޯދިއްކޮށްލާ މީހާގެ އިންފޮމޭޝަން ކައުންޓަރަކަށް އެ ކައުންޓަރު ވަގުތުން ބަދަލުވެގެން ދިއުން ކަހަލަ ކަންކަން. ކަނޑައެޅިގެން ނަންބަރަށް ހިދުމަތް ދެމުން ދަނިކޮށް މިހެން ހެދުމުން ދެން ވާ ގޮތަކީ، ނަންބަރު ކިއުގަ ހުންނަ މީހާގެ ނަންބަރެއް ދުވަހަކުވެސް ނުޖެހޭ. ހިދުމަތް ދޭން ހުންނަ ކުއްޖާ ނޭވާނުލާ އެއުޅެނީ ނަންބަރާ ނުލާ ކައުންޓަރަށް އަރައިގެން އުޅޭ މީހުންނަށް ހިދުމަތް ދޭން. ދެން ވާ ގޮތަކީ މިހެން ނޫޅޭށޭ ކިޔާފަ އެތަނެއްގަ އިއުލާން ސްޓިކާއެއް ޖަހާފަ ހުއްޓަސް އެއްވެސް ގަވާއިދެއް އުސޫލަކަށް ބަލާ ބަޔަކު ތިބެނީކީ ނޫން ވިއްޔަ މި ގައުމުގެ. އެހެން ނޫންނަމަ ޒިބްރާ ކްރޮސްއެއް އެރި މީހާ ގައިގަ ކާރެއްވެސް ނުޖައްސާނެއްނު. ކޮންމެއަކަސް ހޮސްޕިޓަލް ކްލިނިކްތަކުގެ އެޕޮއިންޓްމަންޓް ކިއުތަކަކީ އަސްލުވެސް ބޭސްކުރަން ޖެހިފަ އޮތް ބޮޑު މައްސަލައެއް. އެކަމަކު މިއެއް ނޫނޭ ހަމައެކަނި ހައްލު ނުވެ އޮތް ކިއުއަކީ. ދިވެހިން ތިބޭނީ އަބަދުވެސް ދިވެހިންގެ ގޮތުގައޭ ބުނާ ގޮތަށް މި މައްސަލައެއް ދުވަހަކުވެސް ހައްލުވާނެ ކަމަކަށް ނުފެނޭ. ހުޅުމާލޭ ފެރީން ދަތުރުކޮށް އުޅުނު އިރަކީ ދިވެހިންގެ ކިއުގެ ފެންވަރާ އަހުލާގުވެސް ވަރަށް ރަނގަޅަށް ދައްކާލި ދުވަސްތަކެއް. ފެރީއަށް އަރާއިރު މުސްކުޅިއަކަށް، ބަލިމީހަކަށް، ނުކުޅެދޭ މީހަކަށްވެސް ބެލުމެއް ނޯވޭ. އެއްފައި ބިންދައިގެން ގޮސްފަ ހުންނަ މީހާއަށް މީގެ ކިއުއެއްގަ ޖެހިގެން ގޮސް ފެރީއަށް އެރޭއިރު އޮންނަނީ ބާކީ ހުރި ހުރިހާ ކައްޓެއްވެސް ބިނދި ވާނެ އެއްޗެއް ވެފައޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެހެން ނޫންތޯ؟ ފެރީގެ އެ ދުވަސްތަކަށްފަހު ބޮޑެތި މާ ސިންގާ ބަސްބަހުގަ ހުޅުމާލެ ދަތުރު ފެށުމުން ވެސް ކިއުގަނޑު މައިތިރިވާނެ ގޮތެއް އަދިވެސް މިއުޅެނީ ނުފެނިގެން. އެހެންތާ ވާނީ. ނަމާދަށް ގޮސް ވެސް ތިބެން މި ޖެހެނީ ކިއުގަ. ނަމާދުކޮށް ނިމިގެން މިސްކިތުން ފައިބަން ވެސް ޖެހެނީ ކިއުގަ. އިމަޖެންސީގަ ވެސް ކިއު. އަދި ކިއުގަ ޖެހިގެން ތިބޭ ބައެއް މީހުންގެ އަމަލު ބަހައްޓާ ގޮތަކީ ވެސް މި ކިއުތައް އިތުރަށް ބޮޑުވެ ވަގުތު ބޭކާރުވާން ދިމާވާ މައްސަލައެއް. މިސާލަކަށް، ޕެޓްރޯލް ކިއުއެއްގަ ހުންނަ މީހާ ގޮސް ސައިކަލަށް އަޅާނީ މިހާ ޕެޓްރޯލޭ ކިޔާފަ، ޕެޓްރޯލް އަޅަމުންދާ ވަރަކަށް ޓޭންކުގަނޑު ތަޅުވާ ތަޅުވާ، ހަލުވާ ހަލުވާ އެ ހުންނަ ވަގުތަކީ ވެސް ހާދަ ޓައިމެކޭ ބްރޯ. އެގޮތަށް ޕެޓްރޯލް އެޅީމަ އިތުރަށް ފްރީ 1 ލީޓަރު ޓޭންކް އަޑިއަށް ދަނީތޯ އެއްޗެއް، ހެލުވި ވަރަކަށް އެ ޓޭންކު ބޮޑުވަނީތޯ އެއްޗެއް. އެ ޓޭންކް އަޑީގަ ފިރުމާލީމަ އެލައިޑިންގެ ބައްތިން ޖިންނި ނުކުމެގެން ގޮސް ބޮޑު ސިންގާ 1 ލީޓަރު ހަދިޔާ ކުރަނީތޯ އެއްޗެއް. ދެން އެމީހަކު ތެޔޮ އަޅާ ނިމިގެން މަޑި ލައްޕާ ތަޅުލާ ވޮލެޓު ނަގާ 500 ދީގެން އެ ރުފިޔާގަނޑު މާރު ކޮށްގެން އެ މީހާގެ މާރު ވޮލެޓަށް ލައިގެން ސައިކަލު ސްޓާޓް ކޮށްގެން ދެވޭއިރު އެ ހުންނަނީ އަސްލު ތިން ސައިކަލަށް ޕެޓްރޯލް އެޅޭހާ ވަގުތު ބޭކާރުވެފަ. މިސާލަކަށް، ދެން ތިބި މީހުންނަށް ވިސްނައިގެން މި ހުރިހާ ކަމެއް ބޮލުގަ ބަހައްޓައިގެން ގޮސް ޕެޓްރޯލް ކިއުގަ ޖެހޭނަމަ ކިހާ ފަސޭހަވާނެ. އެކަމު، އެހެން މީހުންނަށް ފަސޭހަވީދީގެން ނުވާނެއްނުން ދޯ؟ މީ ހަމައެކަނި ތިމާގެ ދުނިޔެއެއްނު. ދެން ފައިސާ ނަގަން އޭޓީއެމްއަކަށް ވަންނަ މީހާ ވެސް ގޭގަ ތިބި އެންމެނާ އަވަށު އާއިލާ ހުރިހާ އެންމެންގެ ކާޑުތައް ހިފައިގެން ގޮސް ބަރި ބަރިއަށް ފައިސާ ނަގާ، ލެއްވިއްޔާ ލެއްވި އެކައުންޓަށް ފައިސާ ވެސް ފޮނުވާ، އޭޓީއެމްއަކީ ވަގުތީ އޮފީހަކަށް ވެސް ހަދަން އެބަޖެހޭ. އެކަމު އޭގެ ބަދަލުގަ ދެން ތިބި މީހުންނަށް ވިސްނައިގެން ކިއުގަ ޖެހުން ކިހިނެއްތޯ ވާނީ؟ މި ހުންނަނީ ވެސް ކިއުތައް ދިގުވެ ވަގުތު ބޭކާރުވާ ކަންކަން. އެކަމަކު ހަގީގަތަކީ ދިވެހިންނާ ކިއު ވަރަށް ރައްޓެހި. ދިވެހިންނަކީ ވަރަށް ވަގުތު އޮންނަ ބައެއް. އަދި ވަގުތު ބޭކާރު ކުރަން ވެއްޖެނަމަ އެއަށް ވުރެ މާ ގިނަ ވަގުތު އޮންނާނެ. ވާނީ ވެސް އެހެން ވިއްޔަ. ބައެއް މުޅި ދުވަހަށް ދިގުދެމިގެންދާ ކިއުއެއްގަ ގޮސް ޖެހިއްޖެ ނަމަ، އެ ދުވަހު ކުރަންޖެހޭ އެހެން ހުރިހާ ކަމަކުން ދެން ސަލާމަތްވީ ވިއްޔަ. އަންހެނުންނާ ދަރިން ސްކޫލާ ތަންތަނަށް ސައިކަލުގަ އުފުލަން ޖެހޭ މީހުންނަށްވެސް ކިހާ ފަސޭހަ ދޯ އިރުއަރާ ގޮތަށް ގޮސް ކިއުއެއްގަ އަރާމުގަ ޖެހިލައިގެން ހުރީމަ. އެހެން ނޫންތޯ؟